ইয়ার বাদে 4 নম্বর সোয়াল আছিল দে মিয়া বিবি মিল-মিলাপ গইজ্জে। এবার তারার গার মাঝে যে হসওয়ার আছে, অথবা বিষ দে যে বেশি আছে, ইন কি নাফাক অই যাইবো নাকি নইবো? তে ইয়ানর জোয়াব অইয়ে দে তামাম উলামায়ে কেরাম অক্কল ইত্তেফাক দে মিয়া বিবি যদি মিল-মিলাপ গইজ্জে দে অইলে, ইতারার ফরার মাঝে যিন নাকি হঅর থাকে, হঅর ইন নাফাক নইবো। এন্দিল্লা বেশি যিয়ান নাকি আছে, ইয়ানও নাফাক নইবো। হাঁড় যদি হনঅ এক্কান নাফাকি বইজ্জে, হদ্দুর ধুই ফেলা ফরিবো, যেদ্দুর বইজ্জে, এদ্দুর ধুই ফেলি লই যাইবো গই। মসলান লঙ্গির হনঅ জাগার মাঝে যদি নাফাকি বইজ্জে হদ্দে অইলে, যেত্তর জাগাত বইজ্জে, এত্তর জাগাত ধুই ফেলি লই যাইবো গই। লঙ্গির অইন্য অইন্য যিয়ান নাকি অংশ আছে, ইয়ানর দা কি নইবো, নাফাক নইবো। দলিল অইয়ে দে, সহিহ ইবনে হিব্বানর 2333 নম্বরর হাদিস, হযরত জাবির ইবনে সামুরা রাদিয়াল্লাহু তাআলা আনহু রেওয়ায়াত, سأل رجل النبي صلى الله عليه وسلم, এক সাহাবীয়ে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন সোয়াল গইজ্জে, أصلي في الثوب الذي آتي فيه أهلي، ইয়া রাসূলুল্লাহ, যে হঅরর মাঝে অইয়রে আঁই নিজর বিবির লই মিল-মিলাপ গইজ্জি, হঅর ইয়ান লই নমাজ ফরি ফারিয়ুম নে? قال نعم, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে ফারিবা অবশ্যই। إلا أن ترى فيه شيئا فتغسله, হ্যাঁ, এডে যদি হনঅ এক্কান নাফাকি যদি দেখর হদ্দে তুঁই ধুই ফেলিবা। এই হাদিস ইবারে শুআইব আল আরনাউত রাহিমাহুল্লাহে তসহিহ গইজ্জে।